పేరు పుష్ప. నేను కొత్తగా యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను. నా యూట్యూబ్ ఛానల్ పేరు పుష్ప హోమ్ రెసిపీస్. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ ఉంటుంది, ట్యాప్ చేయండి. నా వీడియోకి లైక్ ఇవ్వండి. మీ లైకే నాకు ఎంతో సపోర్టింగ్గా ఉంటుంది. అందుకని నేను ఇప్పుడు ఫస్ట్ స్వీట్తో ప్రారంభిస్తాం అనుకుంటున్నానండి. అందుకే నేను ఇప్పుడు సేమియా కేసరి చేద్దాం అనుకుంటున్నాను. మనం కిచెన్లోకి వెళ్ళి సేమియా కేసరి ఎలా చేయాలో మీకు చూపిస్తాను. వెళ్దామండి. హాయ్ అండి, ఇదే మా కిచెన్. ఇప్పుడు మనం సేమియా కేసరికి కావాల్సిన పదార్థాలు చూస్తామండి. రండి. ఒక కప్పు సేమియా తీసుకున్నానండి. ఒక కప్పుకి సగం కప్పు షుగరు, ఆ కప్పుతో 2 స్పూన్లు నెయ్యి, 4 యాలకులు దంచి పెట్టుకున్నానండి నేను. తర్వాత డ్రై ఫ్రూట్స్ తీసుకున్నాను. కిస్మిస్, జీడిపప్పు, బాదం పప్పు, తర్వాత ఫుడ్ కలర్ తీసుకున్నానండి. ఇప్పుడు మనం స్టవ్ ఆన్ చేసుకుంటామండి. మీడియం ఫ్లేమ్లో పెట్టుకొని మనము 1 స్పూన్ నెయ్యి వేసుకొని డ్రై ఫ్రూట్స్ ఉన్నాయి కదండి, ఇవన్నీ వేయించుకుంటాము. చూడండి, డ్రై ఫ్రూట్స్ బాగా వేయిపోయిన తర్వాత మనం తీసి దీన్ని పక్కన పెట్టుకుంటాము. తర్వాత సేమియా తీసుకున్నాం కదా, అది వేయించేసుకుంటాము. ఆ నెయ్యిలోనే వేయించేసుకుంటామండి సేమియాని. మీడియంగా పెట్టుకొని వేయించుకోవాలండి స్టవ్ని. ఇట్లా బ్రౌన్ కలర్ వచ్చేదాకా వేయించుకోవాలండి సేమియాలు. ఇప్పుడు చూడండి, బ్రౌన్ కలర్ వచ్చేసింది బాగా. ఇప్పుడు మనం దీన్ని తీసి పక్క ప్లేట్లో పెట్టేసుకుంటామండి. తర్వాత మనం వాటర్ యాడ్ చేసుకోవాలండి. ఇప్పుడు ఈ కప్పుతో సేమియాలు వేస్తాం కాబట్టి ఈ కప్పుకు 2 కప్పులు వాటర్ యాడ్ చేసుకోవాలండి. రెండు కప్పులు వాటర్ వేసాను నేను. ఈ వాటర్ బాగా కాగనివ్వాలి, ఉడకాలి. చూడండి, మనం ఇందాక నీళ్ళు పోసాం కదా, బాగా ఇలా ఉడకాలి. నేను ఇందాక మీకు చెప్పలేదు, ఇందులో కొంచెం పాలు పోసుకుంటే కూడా బాగుంటుంది టేస్ట్గా. నేను కొంచెం పాలు వేస్తున్నాను, చూడండి, టేస్ట్ వస్తుంది బాగా. నీళ్ళు ఉడికిపోయింది కదా, మనం సేమియాలు వేసేస్తాము. ఇందులో వేసి బాగా ఉడకనిచ్చుకుంటాము. ఇది కొంచెం ఉడకాలండి. ఇప్పుడే మనం ఫుడ్ కలర్ కూడా కొంచెం వేసేద్దాము, ఎందుకంటే వాటర్లో వేస్తే బాగా అది కలర్ వస్తుంది.
మళ్ళీ అక్కడక్కడ నిలిచిపోతుంది. కొద్దిగా వేసుకుంటున్నానండి, నేను ఎక్కువ వేయటం లేదు. ఇది ఆప్షన్ మాత్రమే, వాళ్ళ ఇష్టం, వేసుకోవాలనుకుంటే వేసుకోవచ్చు, లేకపోతే లేదు. ఇది మూసి పెట్టేద్దాము, కొంచెంసేపు ఉడుకుతుంది. ఇప్పుడు మనం ఇందాక మూసి పెట్టేస్తాం కదండి, చూద్దాము ఎంతవరకు వచ్చిందో. చూడండి, నీళ్ళన్నీ ఇంకిపోయినాయి, కరెక్ట్గా సరిపోయింది. కలర్ కూడా కరెక్ట్గా సరిపోయిందండి. ఇప్పుడు మనం షుగర్ యాడ్ చేసేస్తాము. బాగా కలబెట్టేసింది కొంచెంసేపు. నేను షుగర్ కొంచెం ఎక్కువ వేసుకున్నానండి. మా ఇంట్లో తీపి అంటే చాలా ఇష్టంగా తింటారు. తక్కువ వేసుకోవాలన్నా కొంచెం తగ్గించుకోవచ్చు. నేను మాత్రం కొంచెం ఎక్కువ వేస్తాను. యాలకుల పొడి కూడా వేసేస్తున్నానండి. బాగా కలిపెట్టేసేయండి. వాసన బాగా వస్తుందండి. ఇప్పుడు యాలకుల పొడి వేసినాక గుమగుమలాడుతుంది. కొంచెం నెయ్యి కూడా వేసుకుంటాము. కరెక్ట్గా వచ్చింది, అంతా రెడీ అయిపోయింది సేమియా కేసరి. మనం ఇప్పుడు బౌల్లోకి తీసుకుంటాం. స్టవ్ ఆపేస్తున్నాను. బౌల్లోకి తీసుకున్న తర్వాత మనం వేయించుకున్న డ్రై ఫ్రూట్స్ అన్ని గార్నిష్ చేసుకోవాలి. ఎంతో టేస్టీగా ఉండే సేమియా కేసరి రెడీ అండి. ఇప్పుడు నేను దీన్ని టేస్ట్ చేసి చెప్తానండి. చాలా బాగా వచ్చిందండి. షుగర్ అంతా బాగా సరిపోయింది, బాగుంది. మీరు కూడా ట్రై చేయండి. ట్రై చేసి చూడండి ఎలా వచ్చిందో. నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి, లైక్ చేయండి. మీ లైక్ నాకు ఎంతో సపోర్ట్ ఇస్తుంది. ముందు పెట్టబోయే వీడియోలకు నాకు ఎంతో సపోర్ట్గా ఉంటుంది. బాయ్ అండి.